พี่น้อง โอ้ย ผู้ใหญ่บ้านฟินแลนด์นี่ลาวหัวธุรกิจ หัวการค้าเนาะ ไปทางใดมาทางใดนี่ลาวบ่ให้เสียเที่ยวดิ ไปหม่องเดียวได้ต้องว่าหลายงานพี่น้อง ไปกรุงเทพฯ เที่ยวนี้ได้ต้องหลายงาน ข้อยสิไล่ให้ฟังเด้อ ตอนแรกไปหาตำรวจไซเบอร์เนาะ ไปเกี่ยวกับเขาเจ้ามาเฮ็ด AI ปลอมหน้าปลอมเสียงลาวไปโฆษณาเว็บพนันการพนันล่ะ ลาวไปจัดการอยู่ อันแจ้งความอยู่ตำรวจไซเบอร์เรียบร้อยพี่น้อง จากนั้นกลับมาบ้านอยู่รังสิต ไลฟ์สดขายสินค้า ขายแบรนด์ต่างๆ แบรนด์ต่างๆ ก็แม่นลาวโฆษณาเนาะ อุ้ย ต้องมาหลายแบรนด์ แต่ละแบรนด์นี่ขายดิบขายดี บ้านอยู่รังสิตลาวบอกว่ามีต้นไม้ศักดิ์สิทธิ์ พะนะว่านะ ต้นไม้ศักดิ์สิทธิ์ บ้านหลังนี้ขนลุกมากๆ แบรนด์ตัวไหนเข้ามานี่ขายดิบขายดี ตัวใดสิมาให้โฆษณามาโลด ชั่วโมงเท่าไหร่ใดก็มาว่ากัน มาตกลงกัน พะนะว่านั่นน่ะ ป๊าด สินค้าตัวนี้ได้ 1.3 ล้านพี่น้อง อีกตัวหนึ่งได้ 8 แสนกว่า โตโต 1 ชั่วโมงกว่าๆ ปิดยอดให้ลูกค้าเบลๆ ครับ จ้างแล้วคุ้มนะคะ ไม่จกตา ป๊าด แน่นอน แต่ว่าขายดิบขายดีพี่น้องเอ๋ย นอกจากโฆษณาให้แบรนด์ต่างๆ แล้วบัดนี้เนี่ย ลาวก็มาโจทย์แล้ว โจทย์แล้วนะครับ คือจดหมายฉบับนี้นับตั้งแต่วันนี้เป็นต้นไป เป็นพรีเซนเตอร์น้ำหอมแบรนด์นะ แบรนด์แจ่มใส 1 ปีเต็มนะครับ ว่าไปเป็นพรีเซนเตอร์ จดหมายกันเรียบร้อยพี่น้องเอ๋ย ให้แบรนด์แจ่มใส น้ำหอมแบรนด์แจ่มใส เป็นพรีเซนเตอร์ 1 ปี จากนั้นมาเป็นพรีเซนเตอร์หยังอีกวะเนี่ย นับตั้งแต่วันนี้เป็นต้นไป ผมเป็นพรีเซนเตอร์เฮอร์บอลลีจุติ โอ้ย อ่านบ่ถืก ขออนุญาตบาดคำภาษาอังกฤษ ระยะเวลา 1 ปีเต็ม ผมลองกินก่อนแล้วโคตรดี เปิดตัวเร็วๆ นี้งับ สายดื่มเหมาะมาก ว่าซั่นว่า เครื่องดื่มอีกปะเนี่ยพี่น้อง อันนี้ก็ปีหนึ่ง เป็นพรีเซนเตอร์ปีหนึ่ง ป๊าด ไปกรุงเทพฯ เที่ยวนี้ได้หลายงาน นอกจากนั้นพาคอนเสิร์ตโตเกียวมิวสิกไปแสดงนำเด้ วันที่ 21 นั่นไปแสดงแก้บนอยู่จังหวัดนครนายก พะนะว่านั่นน่ะ ภายในงานงดคนนอกเข้า ข่อยขนลุก จ้างโตเกียวงาน ตวงจ้างโตเกียวงานวันนี้ ตั้งโต๊ะอาหารแก้บนหนึ่งโต๊ะอยู่หน้าเวที ไม่มีคนนั่งกินข้าว คือมีแต่โต๊ะและแขกในงาน 50 คน งานใหม่ๆ ขอบคุณเจ้าภาพจังหวัดนครนายก จ้างไปแก้บน จ้างไปแก้บนอยู่นครนายกพี่น้องเอ๋ย แล้วลาวก็ว่าล่าสุดมีงานแก้บนเข้ามา จ้างมาอีกแล้วสามงาน ป๊าด รับบทงานแก้บนพี่น้องเอ๋ย อุ้ย ไปกรุงเทพฯ เที่ยวนี้มาได้หลายงานแต่บัดนี้เนี่ย นอกจากนั้นวันนี้นะ ประมาณเที่ยงคืน บีบี คนสวยมาบ้านรังสิตนะครับ ช่วงเที่ยงคืน รูปหัวใจแล้วก็บีบี แสดงว่าเบสกับบิ๊กสิมาไลฟ์สดอีหยังคู่กันที่พี่น้อง เที่ยงคืน เที่ยงคืน พะนะว่า ป๊าด แน่นอนแต่ว่าได้งานหยังแน่ ไล่ไปเด้อพี่น้อง ได้จักงานแล้ว บ่เบิดเท่านี้ มื้ออื่นวันที่ 22 อีกบัดเนี่ย ลาดกระบัง 22 พฤศจิกา ฉลองกรุง 39 ข้างปั๊มคานเทค ครั้งแรกเต็มวง ว้าย กรี๊ดมากๆ โตเกียวมิวสิกเต็มวง วันที่ 22 อยู่ฉลองกรุง 39 พี่น้องเอ๋ย ปาดไล่เบิ่งดูจักงาน งานแรกไปหาตำรวจไซเบอร์ งานที่สองมาขายแบรนด์สินค้า จักแบรนด์บ่เนี่ย ข่อยไล่บ่ถืก จักว่าจักแบรนด์บ่พี่น้อง แล้วก็มาเป็นพรีเซนเตอร์แบรนด์น้ำหอม แบรนด์แจ่มใส แล้วก็พรีเซนเตอร์เครื่องดื่มลีจุพี่น้อง แล้วก็มาแสดงคอนเสิร์ตอยู่นครนายก แล้วก็มื้อวันที่ 22 แสดงคอนเสิร์ตอยู่ฉลองกรุง 39 6 ทุ่มวันที่ 21 บีบีสิมาอีก ป๊าด ไปรอบเดียว จักว่าจักงาน งานเขาเจ้ามาอาญะคักแท้พี่น้องเอ๋ย นับมื้อสิปัง นับมื้อสิดังเนาะ ทั้งลูกค้า ทั้งเอฟซี แตกโคบๆ พี่น้องเอ๋ย อุ้ย คันบ่รวยมื้อนี้จักสิรวยมื้อใดล่ะพี่น้องเอ๋ย ปังคักปังแน่ อีแม่ข่อยเอ๋ย ผู้ใหญ่บ้านฟินแลนด์ รับงานแบบไม่ได้หันใจเลย ไม่ได้เซาเมียเลยพี่น้องเอ๋ย เสียงอือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ